문어 맥주멍 쭈욱띵 닭자가 많이 들어가서 넣으면 괜찮은데 오징어 고소하고 맛있어요 콜라 바삭바삭 단무지 치즈볼 너무 맛있어 마요네즈 진짜 잘 먹습니다 쭈욱때리 빙빙 쭈욱때리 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 오징어 치즈볼 너무 맛있어 이쪽으로는 쫄깃쫄깃 아... 아... 으음... 으음... 짤리... 아... 짤리... 풋풋풋풋... 힉... 바삭바삭 새우와 약간 맛있네요 나무가 많이 묻어 줍니다 휴지새우는 수분 털어내줍니다 두개가 안좋아요 이거 웃기지 않듯 흐흐흐 배지지는 매운소 그리고 양념는 매운소 매운이나 고약inta 이게 김치 치즈볼 깻잎 다음 영상에서 만나요.